구독하기. 올해 28살 되는 여자입니다. 어이가 없는 상황이라 적어봅니다. 얘랑이도 동갑이며 결혼식장 집계가 끝났고 상견례 집 도배까지 마친 상태였습니다. 시아버지 생신날 외가족과 생일 파티를 한다 하여 가족들에게 인사도 할 겸 같이 가자 였고 서울에서 이모님 댁인 대구까지 가게 되었습니다. 장거리 운전하는 거 힘들 거라는 건 알고 있지만 결혼도 하지 않은 상태에서 자고 오는 건 아닌 듯 싶어서 정 힘들다면 둘이 밖에서 방을 잡아서 자고 오자고 하였고 남친은 뭐가 불편하냐고 그냥 하루 자고 가자 하다가 제 뜻에 응해 주었습니다. 그러더니 그냥 당일날 올라가자 하더군요. 생신은 외식을 한다 하여 원피스를 입고 왔습니다. 평소 바지를 잘 안 입습니다. 남친이 의자에 앉는 곳으로 간다 했었어요. 이모님 집에 거의 도착해서 남친이 시부모님께 도착했으니 나오시라 연락을 하였더니 생신상을 집에서 차리게 되었다며 올라오라 하셨습니다. 순간 당황해서 남친에게 어떻게 된 일이냐 물었는데 남친은 나도 몰랐어. 엄마가 그런 얘기 안 했었어. 외식하는 줄로만 알고 있었지. 랍니다. 순간 촉이 팍 오는 게 이모님들이 내가 어떻게 하는지 보려고 집으로 부르시는구나 하고 생각했습니다. 인사를 드리고 집으로 들어서는데 약속 시간보다 15분 늦었음에도 불구하고 아직 음식 준비에 바빴습니다. 남자분들, 이모부님 2분, 시아버님, 조카 1명, 거실에 상을 펴고 앉아서 TV를 보고 있었고 이모님 시어머니는 부엌에서 분주하셨습니다. 절 보시더니 부엌에 있는 식탁에 앉으랍니다. 우선 앉았는데 여간 불편한 게 아니었습니다. 남친에게 나 도와드려야 할 것 같다고 하니 됐어. 그냥 앉아있어. 라고 했고 그렇게 3분 정도 있다가 이모님에게 저 수저라도 놓을까요? 했더니 큰이모님이 당연한 거 아니니? 너 말 안 했으면 어쩌려고 했니? 라면서 비꼬시는 겁니다. 아니 그럼 처음 간 집에 말도 없이 부엌 안으로 들어가서 수저를 그냥 가지고 나와서 올려둡니까? 남친이 이모에게 나도 쟤네 집 가서 아무것도 안 했는데? 하니까 남자랑 여자랑 같니? 하더군요. 다를 건 또 뭔데? 참네. 수저를 두는데 남친이 도와주더군요. 그 전에 저보고는 본인들 일하는 부엌 앞 식탁에 앉으라고 남친한테는 거실상에 가서 앉아있으라 했어요. 남친이 도와준 것도 나중에 제가 삐질까봐 도와줬다 합니다. 여튼 수저 젓가락 순서도 바꿔 올려뒀더군요. 이모님이 저에게 이거 순서 바뀌었다고 지적하자 남친이 자기가 한 거라고 하니 아무 말 안 하시더군요. 다 된 음식을 식탁에 올려두고는 아무도 상으로 옮기지 않더라고요. 저보고 하라는 거죠. 열심히 날랐습니다. 음식 나르는 제 앞에서 남친 보고는 너는 가서 앉아서 먹어. 랍니다. 음식이 대충 차려지고 저도 자리에 앉았고 국과 밥을 푸지 않은 상태라 이모님들이 아직 자리에 앉지 않았는데 남자 식구들은 식사를 시작하였고 저는 가만히 앉아 있었습니다. 제가 음식을 먹지 않자 남친이 왜 안 먹냐고 하길래 어머님도 안 오셨는데 내가 어떻게 먹냐고 말했어요. 그때 어머니께서 밥과 국을 가져오시고 저에게 밥 먹으라고 말하자 남친이 엄마가 와야 얘가 밥을 먹지. 라고 언성 높여 말했습니다. 그러자 어머니께서 그럼 밥이랑 국은 누가 푸니? 라고 뭐라 궁시렁거리시면서 부엌으로 들어가셨어요. 사실 전 그 집에 아직 손님이라는 마인드로 갔고 성격도 싹싹한 편이 아니라 제가 하겠다는 말이 차마 안 나왔습니다. 거실엔 상이 2개 펴져 있었고 제가 불편해할까봐 어머님께서 남친에게 제 옆에 앉아있으라 하여 자리가 저, 남친, 빈공간, 이모부 이렇게 앉게 되었습니다. 남친과 빈공간 사이에 식탁 2개가 붙어있어 남친이 빈공간으로 이동하고 제가 그 옆으로 가면 옆에 앉아도 음식을 따로 먹게 되는 상황이라 그렇게 앉았습니다. 이해가 되시려나? 여튼 이모부께서 남친에게 옆으로 와. 왜 옆자리 비워두냐? 라길래 남친이 여자친구랑 같이 먹으려고요. 라고 말했습니다. 전에 처음 시댁에 인사 갔는데 남친은 소파에 누워있고 아버님은 TV 보시고 저랑 어머님만 바닥에 앉아 얘기했거든요. 그날 이후 난 니네 집 가면 불편하니 제발 옆에라도 붙어있어달라 부탁했습니다. 이 얘기를 하는 이유는 나중에 둘의 싸움의 원인이 됐기에 말씀드립니다. 식사를 마치고 큰이모님께서 이것저것 말씀을 하시더군요. 그날 큰이모님 말고는 아무도 말을 걸어주지 않아 감사했습니다. 하지만 말의 요약은 나는 맞벌이하지만 집안일 육아 내가 다 했다. 작은 이모도 그렇고 남자에게 집안일은
손끝 하나 대게 하지 마라. 아침에 출근하는 남편에게 음식 찌꺼기 봉투 쥐어주는 여자 이해가 안 간다. 여자가 내조를 잘해야 남자가 성공한다. 하지만 여자도 일은 해야 한다. 요런 내용이었습니다. 상견례 때 저희 엄마가 요즘은 맞벌이 하니까 집안일 육아는 도와주는 개념이 아니라 같이 한다는 개념으로 살아야 한다고 말하자 시부모님들도 맞다고 하셨었습니다. 속으로는 그 말이 마음에 들지 않았을까요? 시어머니 앞에선 말 못하시고 뒤로 얘기하시는 성격입니다. 이모님께서도 네 시엄마가 마음이 약해서 이런 얘기 잘 못해. 그래서 내가 대신하는 거야. 랍니다. 본인이 나중에 요양병원 차릴 거라고 하니 시어머니께서 얘 갖다 쓰면 되겠네. 랍니다. 제가 물건인가요? 제 직업이 간호사입니다. 아, 제 호칭은 야, 너, 제, 얘입니다. 계속 그런 얘기가 오가니 보다 못한 큰 이모부님께서 그만하라고 하더군요. 뭐 어때? 내가 계속 말 걸어줘서 얘도 좋을 거야. 랍니다. 계속 말씀 듣고 있었고 얘기가 끝나가기에 저도 그릇을 나르려 했는데 그냥 두랍니다. 앉아서 얘기나 더 하자고. 그렇게 계속 하시는 얘기 듣다가 집에 오는 차 안에서 남친이 오늘 고생했어. 사는 건 우리 둘이니까 이모 얘기 너무 담아두지 마. 대신 우리 부모님 앞에선 내가 집안일하는 거 안 보여드리면 돼. 60평생 그렇게 사신 분 우리가 맞춰야지. 어떻게 네 고집대로 바꾸려 하냐? 이게 말인지 방군지. 아버님은 사업하시는 분으로 바람도 많이 피셨다고 하고 어머님은 평생 일 한 번 안 해본 전업주부십니다. 그러면서 하는 말이 아까 이모부가 옆으로 오라 했는데 안 가서 어른들이 네 욕할지 모르겠다. 라고 하는 겁니다. 그게 왜 욕먹을 일이냐니까. 남자가 벌써부터 여자 옆에 붙어 앉아 있다고. 나는 괜찮지만 우리 가고 나서 네 욕할까봐 걱정된다. 라네요. 전 이해가 안 가요. 이게 욕먹을 일인가요? 그래서 제가 그게 왜 욕을 먹을 일이냐 하니 나도 몰라. 그냥 내 생각에 어른들이 안 좋게 볼 것 같아서 한 말이야. 라더군요. 그냥 둘이 무한반복. 난 그게 왜 욕먹을 일이냐. 남친은 그냥 그럴 것 같아서 한 말이다 하며 언성이 높아졌고 이모님 말씀 어머님 말씀 다 떠오르며 서러움에 눈물을 흘렸습니다. 저도 짜증나는 거 아는데 잘 울어요. 감정 컨트롤을 못합니다. 그러니까 갑자기 뭐가 그렇게 서러워서 우냐? 우리 집에서 뭘 그렇게 잘못했냐? 라면서 짜증을 냅니다. 그렇게 대판 싸웠어요. 많은 일이 있었지만 어찌어찌 화해했고 며칠 후 남친이 어머니랑 통화했다기에 뭐라 하시냐 물었습니다. 남친이 저 들으면 안 좋을 얘기랍니다. 참나. 뭐라 했냐니까 그럼 말할 테니 화내지 말랍니다. 시어머님은 나를 자랑하고 싶었고 옆에 와서 싹싹하게 어머니 뭐 도와드릴까요? 하길 바랬다고 하셔서 남친이 걔는 아직 손님 아니냐 하니 걔가 어찌 손님이냐? 며느리지? 라고 하셨대요. 며느리라 생각하시는 분이 얘 쟤라고 말씀하시다니 참. 예전에 추석인지 설 선물로 홍삼 액기스 보내드렸더니 뭐 이런 이름도 없는 거를 보냈냐? 라며 제 욕을 하셨대요. 남친은 보낸 사람 성의를 생각해야 된다고 화내고 저희 집도 똑같은 거 보냈는데 아빠가 엄청 좋아하셨거든요. 남친 집은 엄청 가부장적, 저희 집은 엄청 개방적입니다. 남친은 남에게 욕먹을 짓 하는 거 싫어하고 자기도 피해주는 일 안 한다고. 근데 밖에서 욕먹을 짓 안 하고 다니느라 피곤한 건지 그 피로를 저에게 풀겠다는 건지. 여자는 나를 이해해줘야 해. 가족 말고 누가 날 이해해주냐? 한마디로 회사나 집안에 큰일이나 행사가 겹치면 자긴 회사로 갈 것이고 저는 그걸 이해한다는 거죠. 제가 이해 못하겠다니까. 넌 이기적이야. 왜 그걸 이해 못하냐? 지금 누가 누구 보고 이기적이란 건지. 여튼 제 마인드로는 이 남자 이해 못할 것 같고 이 집안에 들어가면 피가 말릴 것 같아요. 파혼하는 게 맞겠죠? 원래 결혼은 남자가 5천, 제가 4천, 서로 집에 도움 안 받고 예단 예물 없이 대출받아 하기로 했어요. 양가에 500씩 드리고. 근데 남자가 엄마 한복도 해줘야 하고 뭐도 해줘야 하고 그게 500에 포함된 거라니 이해를 못해요. 시어머니는 이런 남친 생각도 모르고 계셨고 상견례에서 제가 말하니 얘는 왜 안 하던 짓을 하냐고 하네요. 진짜 남자는 결혼하면 효도하려 하는 듯해요. 평소에도 저한테 어려서 엄마 고생 많이 시켰다고 했거든요.
시댁에 도움 안 받는 이유는 나중에 시부모님 부양하기 싫어서래요. 그 돈으로 노후자금 하시라고. 근데 하는 말이 그래도 엄마 아빠 병들고 힘드시면 그땐 모셔야지. 이러네요. 저희 엄마 저희 돈도 없는데 500 안 줘도 되고 한복도 알아서 빌려 입겠다고 하십니다. 그러시다가 너 그 돈이면 예단 혼수 다 하고도 남아. 처음엔 니네가 기특하다 생각했지만 방구도 그러는 거 아니야. 세상 물정을 너무 모른다. 이 결혼 다시 생각해봐. 라고 하시네요. 댓글입니다. 글쓴 씨 동생, 너 잘못한 거 없어. 고개 들어. 어깨 펴. 네 탓이 아니야. 잘 정리했다. 잘했어. 순이더러 더 싹싹하게 하고 손님이지만 일해야 한다는 글에 빡쳐서 쓴다. 사실 오는 말이 고와야 가는 말도 고운 건데 예비 며느리라고 벌써부터 야, 너, 쟤 호칭을 그따위로 부르고 대놓고 남편을 존중하라느니 내조 잘하라느니 그런 말 들으면 나 같아도 기분 다운돼서 먹던 밥도 체하겠네. 솔직히 새 식구 들어오는 거고 어색할 텐데 말이라도 둘이 예쁘게 살으라거나 맛있다고 하면 음식 좀 싸줄 거라던지 좋은 말 많지 않나? 대먹지 않은 집인데 굳이 미치고 들어가서 예 아부 떨고 아양 떨 필요 없는 것 같은데? 남친 집이 가부장적인 게 아니라 근본이 없는 겁니다. 아버지는 바람이나 피워대고 가정살림은 아내가 전적으로 하는데 남자는 손 하나 까딱하면 잘못되는 줄 알고 결혼 전부터 며느리감 이모 집에 불러서 얕잡는 말 하는 건 예의도 없는 거예요. 남친도 그게 어디가 잘못되었는지 모르는데 결혼하면 네가 이상하다고 몰아붙일 게 뻔히 안 보이시나요? 무식한 집구석. 야, 너, 쟤, 얘. 이게 말이야 방구야. 대놓고 말 좀 해요. 야가 누구냐고. 저도 11월에 결혼하는 예신인데요. 이건 아닌 것 같아요. 남자 손에 물 묻히지 말라니. 그럼 맞벌이 안 하게 돈을 벌어오던가. 왜 여자는 똑같이 사회생활 하는데 집안일도 다 해야 한다는 그런 생각을 하는 걸까요? 손님이 아니라 며느리라서 그랬다고? 그럼 진짜 며느리 되면 그 집 종으로 들어가서 하녀짓 하면서 살 게 뻔하네요. 남편이 절대 도와줄 리가 없으니까. 아니지, 남편도 시가와 이모들 등이었고 더 나서서 님을 종처럼 부리겠네요. 뻔하잖아요. 뭘 고민해요 이런 걸. 아직 결혼식을 안 한 상태로 알게 됐다니 조상이 도왔네. 그런 집은 아들 장가 보내기 힘든 걸 알아야지. 뭔 개소리야. 진짜 시댁 식구들 얘기하는 거 보면서 한국말이긴 한데 이해가 1도 안 가네. 20대 자식을 뒀으면 우리 친정부모님 시부모님보다 젊을 텐데 아직도 아들 가진 게 뭐 대단한 거라고 여자를 종부리듯 하려고 해. 자기네가 그렇게 살았으면 자식들은 그렇게 안 살게 해야지. 어우, 나 같아도 돌아오는 길에 울고불고 했겠네. 앞으로 뭔 대우를 받으려고 그런 집에 시집가요? 조선시대 여자가 지금보다 낫겠네. 조선시대에는 여자가 살림 다 하고 육아 청소 등 다 했지만 지금은 돈까지 벌어오라 하지. 돈 안 벌어오고 전업주부 하면 김치녀 되고 맞벌이하고 퇴근해서 살림 육아 청소 밥 차리는 거 다 해야 되고 시댁 가서도 여자는 일하고 남잔 처가 가서 앉아서 TV 보고 결혼 반반 안 한다고 욕하면서 살림은 절대 반반 안 하고 여자가 다 해. 기사에 났는데 80% 이상의 살림을 여자가 한다고 하더만. 추가 글입니다. 저도 처음에 시댁에 잘 보이고 싶었죠. 처음 인사 가던 날 예쁜 꽃다발 사들고 가서 시종일관 웃는 모습으로 어머니께 말붙이고 이미 남친에게 제 이야기를 다 들어서인지 아무 질문 없는 부모님 앞에서 저 혼자 계속 이 얘기 저 얘기 했습니다. 제가 생각해도 부모님이 절 맘에 들어 하실 거라 생각될 정도로요. 남친이 어머니 음식 솜씨가 좋다 하여 어머니 음식 너무 맛있다고 하던데 저도 나중에 맛있는 거 해주세요 하고 아양도 떨었습니다. 그때도 어머님은 남친에게 절 네 친구라 칭하셨습니다. 이후 충격적인 말을 전해들었어요. 어른 어려워할 줄 모르네. 나는 시부모님 처음 보는 자리에서 말 한마디 못했는데 이게 어른 어려운 줄 모르네. 라고 하셨대요. 그 말을 듣자 잘 보이려 할 필요가 없다는 생각이 들었습니다. 남친이 배가 많이 나왔는데 밥 먹고 배를 쓸어내리면서 배부르다기에 저도 남친 배에 손 한번 올리고 배부르냐 물어봤는데 그걸 안 좋게 보신 모양입니다. 그런데 이번엔 싹싹하게 안 했단 뭐라 하시고 제가 시이모님 집에 가서 아무것도 안 했다고 하시는 분들 저는 수저도 놓고 음식도 나르고 저 뭐 할까요? 하면서 계속 물어봤습니다. 어른들이 보기에
그렇게 사근사근해 보이지 않았을지 몰라도 나름 노력했습니다. 그리고 남친한테 니네 집 갈 때마다 옆에 있으라는 것도 아니고 이번에 처음 인사 가고 내가 어색하니 오늘만은 옆에 있어달라 부탁했던 겁니다. 수저 놓을게요가 아닌 수저라도 놓을까요? 라고 한 것은 사실 그때는 긴장해서 몰랐는데 나중에 남친이 말해줘서 알게 되었습니다. 이모부님이 옆으로 오라 했을 때 안 가서 남친이 너 욕먹겠다라고 했을 때 왜 남친에게 화내냐? 이모부님이 그렇게 생각하실 것 같아서 말한 거니 이모부님께 화낼 일이다 라고 하셨는데 남친은 모든 어른을 칭한 말이었고 결국 그것은 어른들이 그렇게 생각한 게 아니라 본인이 그리 생각하기에 했던 말 아닙니까? 저는 본인이 그렇게 생각하면서 어른들이 내 욕할 것 같다 라고 말한 게 기분이 나빴습니다. 밥도 맛있게 잘 먹었고 어머니 음식 솜씨 좋으시다고 맛있다고 했습니다. 이모님이 남자한테 집안일 시키는 거 아니라 할 때 웃으면서 네 그렇죠 라고 대답했고요. 솔직히 제가 다 잘했다는 건 아닙니다. 제가 삭삭하고 남자 말대로 네네 하는 사람이었다면 좋아했을 수도 있겠죠. 누구의 잘못이라기보다 둘의 생각이 맞지 않는 게 큰 것 같습니다. 결론은 파혼하기로 했어요. 남자도 모든 걸 이해할 만큼 절 사랑하지 않은 것 같고 이해심이 큰 여자를 만나야 할 듯 합니다. 남친에겐 이 글 읽어보라고 하기도 싫어요. 전에 글 올려보겠다 했더니 모르는 사람이 하는 말을 왜 들어야 하냐더군요. 댓글 봐봤자 자기는 잘못했다는 생각 절대 안 할 겁니다. 여튼 지금은 힘들지만 미래에 웃을 수 있을 거라 생각하기에 댓글 남겨주신 분들 모두 감사해요. 아, 집 계약할 때 제가 일 때문에 늦었더니 남친 명의로만 하려기에 공동명의로 해달라 말해서 공동명의로 하였습니다. 이 일도 시어머니께서 무슨 전세를 공동명의로 하냐? 걔는 벌써부터 이혼 생각하냐? 하셨답니다. 집 공동명의로 하면 이혼 생각을 하는 건가요? 다음 사연입니다. 지난 토요일에 남편 친구가 이 시국에 요식업을 시작했다고 해서 팔아줄 겸 낮에 다녀왔어요. 가게는 요즘 어느 동네나 있는 카페거리 같은 곳 초입에 위치해 있었는데 거리두기 4단계 상태여도 주말이라 그런지 거리에 사람이 정말 많더라고요. 가게 들어가니 아무래도 신장 개업한 집이라 다른 가게들에 비해 테이블이 꽉 차진 않았었고 그래도 다른 손님들 들어오면 좋은 자리 비워두는 게 좋을 것 같아서 잘 됐으면 하는 지인 마음으로 손님들이 별로 안 찾을 것 같은 구석 후미진 테이블에 앉았어요. 몇 번 부부끼리 본 사이라서 저희가 들어가서 준비해온 드라이플라워 미니와한 전달하려고 카운터 가서 인사하니까 와이프분이 너무 반갑게 맞아주시고 뷰 좋은 자리 냅두고 왜 저 안에 가서 앉았냐고 하면서 자리 옮기라고 잡아 끌었어요. 참 부침성 좋은 분이에요. 가게는 퓨전 요리집이에요. 와인도 같이 파는데 약간 한식의 유럽식 같은 느낌. 우니 파스타, 김치 퀘사디아, 크림 백순대 이런 거 파는 곳이에요. 요즘 젊은 분들이 좋아할 것 같더라고요. 제 입맛에도 잘 맞았어요. 저는 얼마 전에 돌진한 아가가 하나 있는데 친정에 태어나서 아이 처음 맡기고 신랑이랑 둘이 데이트처럼 나온 거였어요. 엄청 홀가분하고 기분 좋다가도 계속 아이가 걱정되고 신경 쓰여서 빨리 먹고 들어가야겠다 생각 중이었어요. 가뜩이나 손님 많이 받고 장사 신경 써야 하는데 지인이라고 죽치고 오래 앉아있는 거 몇십만 원어치 팔아줄 거 아니고서야 별로 좋은 거 아니겠다 싶기도 했고요. 거리두기 단계 격상만 아니면 여러 친구들 데리고 가서 시끌벅적하게 가게 분위기 살리고 매출도 많이 올려줬겠지만 그럴 상황이 아니다 보니 그래서 여기서 점심 맛있게 먹고 아이 보느라 고생하셨을 친정부모님 드시라고 포장도 하고 당연히 마트에서 사는 게 더 싸지만 가게에서 와인도 2병 정도 사가려고 맘먹고 갔어요. 남친이랑 친구분은 고등학교 동창이고 아주 절친까지는 아니어도 친구들 모이면 꼭 끼어있는 멤버라고 했거든요. 저도 아이 낳기 전까지는 프랜차이즈지만 디저트 카페 운영했던 터라 자영업자 마음 충분히 이해하고 있었어요. 그런데 참 안타깝게도 식사 다 먹도록 저희 말고 손님이 아무도 안 들어오더라고요. 그래서 홍보가 좀 덜 됐구나 싶어서 제가 음식 사진 찍어서 인스타에 올리고 페이스북에 위치 등록까지 시켰어요. 나중에 오시는 분들 태그도 편하시라고. 그래서 자연히 원래는 일찍 일어나려고 했는데 좀 더 앉아 차 한 잔 더 하게 됐어요. 정말 여기까지는 서로 와줘서 고맙다, 식사 너무 맛있게 했다, 자주 오겠다, 축하한다, 진짜 분위기 좋았어요. 근데 그 다음이 문제였어요.
아내 되시는 분이 아이는 잘 크냐고 물어보셨고 저희 신랑이 아유, 너무 잘 커서 요즘 내 허리가 끊어질 판이죠. 아주 건장해요. 라고 얘기했어요. 그랬더니 남편 친구가 네가 애 안고 다녀? 라고 했고 신랑은 당연하게 그럼 내가 안지 누가 하나? 라고 대답했어요. 그 부부는 아직 아이가 없는데 갑자기 그 친구분이 아내분한테 난 아이 생겨도 내가 안고 다니진 않을 거야. 라고 했고 저는 걱정되는 마음에 왜요? 혹시 디스크 있으세요? 라고 물어봤어요. 그랬더니 정적이 흐르더라고요. 그제서야 눈치챘죠. 아, 저 친구분은 애기 보는 건 여자 몫이라고 생각한다는 뜻이었구나. 우리 남편이 남자 망신? 혹은 남자답지 못한 행동한다고 놀리는 거구나. 제가 너무 눈치 없이 요즘 어떤 애 아빠들이 저런 마인드가 있을까 상상도 못했어서 디스크라도 있냐고 물어봤던 거예요. 진짜 같은 자영업자로서 저도 목 디스크로 고생을 꽤나 했어서 아이는 둘째치고 디스크 있으면 홀영업 같은 것도 보통 일이 아닐 텐데 어쩌나 걱정했던 건데 딱 3초만 생각해보고 말할걸. 본의 아니게 그 친구분 꼽준? 매기는 꼴이 돼버린 거죠. 화제를 돌리려고 식자재 너무 신선하고 좋다고 플레이팅 이쁘다고 폭풍 칭찬하는데 남편 친구분이 표정이 피식피식 마스크 너머로도 약간 비웃듯 하는 게 느껴지더니 저기 재수씨, 애 좀 안 안겠다는 게 사람 병구 만들 일이에요? 이러는 거예요. 제가 정말 그 말 듣고 얼어붙었어요. 할 말이 없더라고요. 미안하다고 하기는 싫고 이미 그 태도에서 거기서 그럼 왜 애 안지도 않겠다는 거냐고 주제 이어가기도 싫고 제가 당황해서 한숨 쉬니까 신랑도 같이 한숨 쉬더니 너 집에서 장남의 외아들인 것도 알겠고 귀하게 큰 것도 내가 10수년을 들어서 알겠는데 남이 너한테 싫은 소리 좀 했다고 그렇게 발끈해서 앞뒤 안 가리고 화내는 거 좀 고쳐. 자영업하면서 별의별 사람들 다 만나는데 네가 주방에서 요리하는 것도 아니고 재수씨가 요리하면 네가 서빙하면서 사람 상대하는데 뭔 말 나올 때마다 이럴 거야? 라고 하고 저 데리고 나왔어요. 미리 준비한 현금은 어쩔 줄 몰라 하면서 뒤따라 나오는 와이프분 앞치마 주머니에 꽂았고요. 한사코 안 받으시겠다는 거 와준 걸로 고마운데 저희가 가게 오픈으로 예민해서 그런 거라고 이해해달라고 그러시는 거 꼭 받으시라고 하면서 돈은 떠안기듯 드리고 왔어요. 집에 오는 길에 제가 나 진짜 싫은 소리 할 의도로 그런 말 한 거 아니라고 신랑한테 얘기하니까 신랑은 알아. 쟤는 친구들 모임에서도 조금만 누가 뭐라 하면 저래. 시국 아니랬으면 이렇게 소수로 볼 일 없이 친구들 여럿이서 가서 대충 매상 올려주고 오면 될 일인데 괜히 좋은 마음으로 축하해주러 왔다가 험한 꼴 봤네. 미안하다. 랍니다. 그러면서 애기 옷이나 하나 사서 들어가자고 장모님 좋아하시는 것도 하나 사자면서 백화점에 들렀는데 신랑한테 전화가 오더라고요. 그 친구가요. 어디서 가짜니까 훈계질이야? 네 돈 안 받아. 하고 끊어버리더라고요. 그러면서 메신저로 돈 보내버렸던데 참 제가 이렇게 예민하게 반응할 정도로 말실수한 건지 마음이 너무 안 좋아요. 신랑은 신경 쓰지 말라는데 오랜만에 외출이 저 때문에 망가진 것 같아 속도 상하고 제가 근 1년간 애랑만 있느라 사람도 못 만나서 사회성이 떨어진 건가 걱정도 됐어요. 저 큰 실수한 건가요? 댓글입니다. 그 친구놈 아내가 불쌍하네. 실수한 포인트 1도 없습니다. 남편 친구분은 매사 삐딱할 것 같은데 저래서 장사나 제대로 할까 싶네요. 친구 아내분이 안쓰러울 따름입니다. 신경 안 쓰셔도 될 것 같아요. 저 같으면 한마디 더 해주고 나왔을 텐데 참고 대응 안 하신 것만 해도 쓰니 사회성 좋고 성격 좋으십니다. 나머지는 신랑이 알아서 할 테니 그냥 무시하세요. 그런 식으로 따지면 친구 남편이 먼저 시비 턴 거네요. 애아빠가 자기 애를 안고 다닌다는데 거기에다 굳이 자기는 애를 낳아도 애를 안고 다니지 않겠다고 말하면 듣는 이에 따라서는 애 안고 다니는 친구나 자기 신랑에게 애를 맡기는 친구 아내가 못마땅해서 하는 소리로도 들리네요. 아무튼 상종하기 피곤한 사람이네요. 의도하신 건 아니지만 그래도 디스크 있냐는 발언으로 속 시원하게 잘 매기셨네요. 그냥 듣고만 계셨으면 고구마였을 듯. 남편 친구도 본인이 시대의 흐름에 못 따라가는 모질이인 거 알아서 발끈하는 것 같네요. 너무 이상한 사람이네요. 옛날 아빠들도 안 그랬어요.
저희 아빠 환갑 넘으셨는데 저랑 제 동생 어릴 때 많이 놀아주시고 목마도 태워주시고 많이 안아주셨어요. 지금은 돌쟁이 제 딸도 많이 안아주시고요. 옛날 사람이나 요즘 사람이나 그런 사람은 그러고 안 그런 사람은 안 그래요. 영국 왕세손도 지 아빠 품에 안겨있던데? 하여튼 꼭 노비 천민 출신들이 저래. 남자 하면서 귀하게 큰 줄 알면 남도 귀하게 큰 줄 알아야지. 대체 무슨 가정교육 받으면 저러나? 저 친구는 말 맞따라 귀하게 큰 내 남동생 6대 독자는 그런 공중에 떠있어얌. 일찍 장가가서 손주 떡 하니 나와서 할머니 안겨드리면서 자기가 애 7대 독자 타이틀 깨보실 거라는 중인데, 그 와중에 지 와이프 불면 날아갈까 쥐면 부셔질까 모시고 사는데 친구놈이 뭔데 저럼? 진심 궁금함. 가정교육 부실이다 진짜.